왜? 이게 안 돼. 왜안 돼? 왜안 터져? 무슨들 좋다. 혜인이 줘 그거 로야. 아무것도 절대 없어. 양말 두꺼운 거야. 진짜 재밌어. 오! 빨라! 저거! 빨라! 사고를 만드는 사고를 만드는 뭐하는 거세요? 마음대로 만들어. 아, 말로 홈런 받았어. 초구 말로 홈런이다. 아, 이거 맞으면 안 되지. 이제 하셨다는 거 여기 한 번에 갑니까? 그러니까 또 많이 당하면 안으로. 네, 안으로. 홈런! 받아봐.
오케이, 장애 없나? 오케이. 좋아. 너무 큰데 이거 아니야. 한번 더 돼. 필수만 내면. 누나 위로 이러면 아이고 도와주겠다. 아이고 뼈대가 더 두껍네. 이거 이거보다 뚫었나? 원투로 이렇게 뚫어야 돼. 아니? 이러잖아. 떨어지기 기다렸다가 근데 여기 왔을 때 느낌 그 떨어지면 이 뒤로 가자. 아 변하고 했네 뭔가. 안 봤어? 이거 말로 어디 가봐야 되나? 어디 가봐. 이거 공부해야 될 거 같아. 수업이야. 근데 서울이야. 망가진 거 같아. 얘가 지금 망가진 게 아니라. 이름이 뭐였더라? 원터치. 똑같아. 저거 코아 원터치. 코아. 여기는 설명서도 있는 거야. 설명서도 없어. 여기가 이렇게 되네. 됐다. 잠깐 몇 대 몇이야? 5대 3? 아니야. 그래. 그리고 모여는 뭐 자, 일로 내가 잡은 데가 맞다고. 바로 잡는 거. 서로 잡는 거. 여기가 손잡이라고. 이렇게 좀 보이다, 아영아. 이렇게. 바로 여기 바로 잡는 거 아니야? 맞아. 아니, 맞아. 파울. 파울. 오케이. 들어. 이렇게 돼. 이렇게. X자. 아니야 너무 늦었어. 알았어. 다르다고. 나 해볼게. 지금 몇하고 몇 루야? 진짜 너 잡아. X자. 야, 너 잡아 이거. 해냈어. 이거. 해냈어. 좋았나? 좋아. 자기 이쪽 방에 맞아? 1, 2루. 동영상 거였어. 이렇게 하고. 스윙. 맞다. 얘를 꺾여야 된다. 맞아. 이해가 안 돼. 세대 저도 돼. 그래, 이해를 못 해. 싫어. 할 수 있어. 다음에 자기 역시. 아니, 친구한테. 얘를 한번 꺾여야 돼. 못 얻는 걸 밀어내기.
고무줄. 5대4? 걔는 왜 거는 거라고? 그러니까 공을 잘 던져야지. 강속구만 던지면 뭐해. 걸려가지고 왜 거는 거라고? 말 들어가지고 뭐. 5대4? 아니, 저렇게. 얘는 거는 거라고. 얘안 풀릴 거 아니야. 5대4야. 오 대 4? 5대4 맞지? 5대4 1, 2로 5대5야? 5대5 동점. 수아웃. 볼이야. 아니야, 아빠 멈췄어. 비디오 판독해도 멈췄어. 동점. 동점. 3회 말? 이번에도 값이 내야 돼. 아빠 8대 5쯤 80. 오히려 던져. 응. 볼 하나 잃어버렸어. 그냥 던져. 아, 파란색 하나? 응. 여기! 아, 거기 있다. 잘했어. 쳤더니 기다렸다. 여기다. 기다렸다. 공 잘. 오, 그렇지. 좋아요. 좋아요. 잘 기다렸다. 그렇게 치면 홈런 칠 수도 있을 것 같아. 오! 몰라! 여기도 말고도 여기도 말고. 자, 기다렸다가 잘 쳐. 잠깐만, 좀 6대5. 맞지? 잠깐. 7대 5 아니야? 아, 맞아. 7대5. 7. 자, 오자. 잘했어. 안타. 잠깐만. 오늘 한번 해볼까?
몰랐지. 7대5 주자 1루. 기다렸다가. 오, 잘했어. 보면 홈런. 근데 알루미늄맨 저런 애들. 나보다 동생인 것 같아. 잠깐. 또 너무 일찍. 천천히. 오, 잘했어, 잘했어. 잘했어. 오! 3대5. 일단은 말르고 9대5. 이제 아빠 코를 던질 시간인가? 안돼. 예. 망했어. 또 말로만 예전보다 더 많이 넣는 거야. 자. 그렇다, 잘했어, 잘했어. 말로만 주면 오, 갔다. 아, 가. 기다렸다가 힘차게. 알지? 스트라이크 아웃. 어? 진짜. 투아웃이야? 아, 야구 저기 있었는데. 아웃. 아, 진짜! 10대5. 다음에. 아, 마지막이다. 마무리. 이제 마지막 공격. 아빠가 5점 내야 되네. 10대5 맞아? 10대5 맞아. 마지막 게 마지막 공격. 파울. 파울. 볼. 파울. 안타. 아야. 안돼. 안타.
뭘? 네. 앉아. 아직 10대 5야. 아직 10대 5야. 진짜. 1, 2로. 앉아. 아, 이거 아웃. 아, 이거 아웃. 그다음에 1-3. 주장 1-3루. 원아웃 1-3루. 점수 안 나. 10대 5, 여자는. 이거 아웃이야. 잘 다녀. 볼. 안 돼! 안 돼! 투아웃. 10대 6. 아웃 끝. 아! 안 돼! 이거 어, 1, 2로. 이거 1, 2로. 안타! 말로! 네! 좋아, 투수 바꿔야 될 것 같아. 완전 플레이어 끝내고 싶어. 투아웃 말로. 역전 끝내기 말로 하면 칠 수 있을 것 같은데, 아까? 무서워. 누구야? 프로스트. 좋아. 프런트 잘하니까. 오, 완전 감속했어. 완전 이제 감속했어. 던졌어야 했는데. 그래. 오! 볼. 볼. 안돼! 스트라이크 볼. 쓰리볼. 안돼! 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 이거 이상해. 아! 아. 몇 시야? 4시